ఇంతెందుకు ఒక్క మాటలో చెప్పాలంటే ఊరేస్తే ఊరేస్తే ఒక మనిషికి ఎలాగైతే బిగించుకోబోతుందో గొంతు దగ్గర, అలాగా గొరక వ్యాధికి రాత్రిపూట పడుకున్నప్పుడు టోటల్గా ఇక్కడ ఆగిపోతుంది ఆక్సిజన్. అంటే మెదడులో ఆక్సిజన్ డౌన్, గుండెలో ఆక్సిజన్ డౌన్, బాడీలో ఆక్సిజన్ డౌన్. దీని నుంచి మొదలవుతుంది మొత్తం అనర్థాలు. సో పొద్దున్న లేవంగానే తను నిద్రపోయి గురకబెట్టి పడుకున్నాడు, మళ్ళీ నిద్రపోతున్నాడు ఏంటి అంటారు. వాడు పడుకోలేదు పాపం, మెదడు యాక్టివ్గానే ఉంది. ఎందుకనంటే ఆక్సిజన్ అందక. ఇంత ప్రమాద పరిస్థితి ఉంటుంది కాబట్టి అశ్రద్ధ చేయవద్దు. ఇమ్మీడియట్గా డాక్టర్ దగ్గరికి వెళ్ళి స్లీప్ స్టడీ అనేది చేసుకోండి. దాని నిర్ధారణ బట్టి సింపుల్గా ఆటో సిప్యాప్ అండ్ ట్రీట్మెంట్ అని, డెంటల్ డెంచర్స్ అని, ఇంకా చాలా ఉన్నాయి అడ్వాన్స్ ట్రీట్మెంట్. వ్యాధి తీవ్రత బట్టి మనం డిసైడ్ చేస్తాం.